안녕하세요, 여러분. 오늘은 정말 엄청난 소식을 가지고 왔습니다. 11labs에서 새롭게 선보인 미친 사운드 에펙트 기능을 함께 살펴보도록 하겠습니다. 이 기능을 통해 영상에 환상적인 음향 효과를 추가할 수 있어 여러분의 콘텐츠가 한 단계 업그레이드 될 것입니다. 먼저 11labs가 무엇인지 간단히 소개하겠습니다. 11labs는 AI 기반의 음성 합성 플랫폼으로 실제 인간의 목소리를 놀랍도록 자연스럽게 재현할 수 있습니다. 그리고 이제 새롭게 추가된 미친 사운드 이펙트 기능을 통해 영상이나 이미지에 다양한 음향 효과와 목소리를 적용할 수 있게 되었습니다. 그럼 x.com 11labs로 가시죠. 여기 x.com의 영상을 보시면 놀라실 겁니다. 주소는 아래 해설에 있습니다. 여기 영상에 여러 가지 음향 효과가 있으니 시간 나시면 다 들어보세요. 저는 샘플로 첫 번째 기차가 달리는 소리를 보여드리겠습니다. 두 번째는 에픽 피메일 쿼이어라고 서사적이고 강렬한 장면에서 사용되는 여성 합창단의 음악입니다. 세 번째는 우리나라에서는 새벽에 많이 듣죠. 닭 울음소리입니다. 자, 그럼 어떻게 영상에 음악을 넣나 알아보죠? 우선 웹사이트에 11labs.io를 타입하고 들어갑니다. 그리고 11labs에서 사운드 에펙스를 클릭합니다. 그러면 이런 화면을 보실 수 있습니다. 처음이라 어떻게 사용하는지 궁금하시면 or try out an example to get started 이라고 써있는 밑에 있는 샘플로 테스트해 보시면 됩니다. 저는 첫 번째에 있는 car whizzing by를 클릭해서 테스트해 보겠습니다. 음향 효과가 만들어졌습니다. 하나씩 차례차례 들어보겠습니다. 끝에 있는 음향 효과 빼고는 다 괜찮은 것 같습니다. 필요한 소리를 다운로드하고 Store in History를 눌러서 저장하겠습니다. 이 기능이 실제로 어떻게 활용될 수 있는지 예를 들어 설명해 보겠습니다. 우선 여기에서 The train is running 이라는 소리를 만듭니다. 기차 달리는 소리가 다 만들어졌습니다. 한번 들어보겠습니다. 다 괜찮은 것 같습니다. 다운로드하고 Store in History를 눌러서 저장하겠습니다. 여기에 세팅을 누르시면 오른쪽에 Duration 옵션을 볼 수 있습니다. Duration은 소리의 길이나 지속 시간을 결정할 수 있게 해줍니다. Automatically Pick the Best Length 옵션을 활성화하면 시스템이 자동으로 가장 적합한 길이를 결정해 줍니다. 이 옵션을 끄면 사용자가 직접 길이를 설정할 수 있습니다. 또한 그 밑에 프롬프트 인플루언스 설정을 확인해 보세요. 이 설정은 프롬프트의 영향력을 조절할 수 있는 스케일을 제공하여 프롬프트를 엄격하게 따르거나 일정 수준의 창의성을 허용하게 합니다. 스케일을 왼쪽으로 움직이면 결과물이 더 창의적으로 변합니다. 오른쪽으로 가면 프롬프트를 따릅니다. 모든 소리 작업이 완료됐으면 Pixverse.ai 또는 본인이 사용하시는 다른 사이트로 이동하여 영상을 제작하세요. 무료로 픽스버스에서 영상을 제작하는 튜토리얼 영상의 주소는 아래 해설란에 있으니 참고하시기 바랍니다. 프롬프트에 The train is running을 입력합니다. 그리고 아래에 Create를 눌러서 영상을 제작합니다. 영상이 다 만들어졌습니다. 재생해 보겠습니다. 잘 만들어졌습니다. 그리고 나서 영상 편집기 프리미어나 캡카트 등 사용하기 편한 편집기를 사용하여 영상과 효과음을 추가하고 편집하세요. 제가 만든 샘플을 한번 구경해 보세요. 좋아요와 구독 부탁드리며 알림 설정도 잊지 마세요. 다음 영상에서 더 유용한 정보를 가지고 찾아뵙겠습니다. 감사합니다.